상한 영혼을 위하여 상한 갈대라도 하늘 아래선 한계절 넉넉히 흔들리거니 뿌리 깊음이었냐 밑동잘리여도 세수는 돋거니 충분히 흔들리자 상한 영혼이여 충분히 흔들리며 고통에게로 가자 뿌리 없이 흔들리는 부평초잎이라도 물 고이면 꽃은 피거니 이 세상 어디서나 개울은 흐르고 이 세상 어디서나 등불은 켜지듯 가자 고통이여 살맛대고 가자 외롭기로 작정하면 어딘들 못가랴 가기로 목숨 걸면 지는 해가 문제랴 고통과 서름의 땅 헐헐 지나서 뿌리 깊은 벌판에 서자 두 팔로 막아도 바람은 불듯 영원한 눈물이란 없는 이라 영원한 비탄이란 없는 이라 캄캄한 밤이라도 하늘 아래선 마주잡을 손 하나 오고 있거니 작작én Bol지 김태운임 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 감사합니다.